วัสดีจ้าพี่น้อง ป้าก็สิมาถามพี่ถามน้องว่า หอยแมงภู่มันเฮ็ดอิหยังกินได้แหน่ นอกจากยำ นอกจากเฮ็ดหอยทอด กินกับตำบักหุ่ง แล้วก็มีเฮ็ดอิหยังอีกได้แหน่พี่น้อง จ้าก็เฮ็ดบ่เป็นเด้บาดนี้ เฮ็ดกับข้าวก็กินแต่กับตำบักหุ่ง ตัวใหญ่ๆ จ้ะพี่น้อง มาเบิ่งนำกัน ยายซื้อมามื้อเช้านี่จ้ะพี่น้อง ตัวใหญ่คัก ใหญ่เนี่ย ยายต้มสุกแล้วยังใหญ่อยู่ ตัวใหญ่ๆ อ้วนๆ จ้ะพี่น้อง ผู้ใดฮู้ว่าเฮ็ดอิหยังได้แหน่บอกยายแหน่เด้อจ้ะ ยายก็กินแต่ตำบักหุ่ง ตำบักถั่ว ตำบักแตง ก็สรุปว่า กินเฮ็ดกับหยังได้แหน่ ผัดกะเพราบ่พี่น้อง ว่าเฮ็ดอิหยังได้แหน่บอกยายแหน่เด้อจ้า ยายก็บ่ค่อยเก่งกับข้าวแหม เต็มจานแม่แน่พี่น้อง ซื้อมาจานใหญ่ๆ เนี่ย ซื้อมาครึ่งโล ว่ามันได้หลาย ก็ได้ซื้อเพิ่น ครึ่งโลจ้ะพี่น้อง บอกยายแหน่เด้อจ้าว่าเฮ็ดจั่งใดกินมันสิแซ่บ กินกับตำบักถั่ว ตำบักแตง ตำบักหุ่ง ยายก็กินมาแล้วจ้า บอกยายแหน่เด้อ อันนี้ก็ขนมจ้ะพี่น้อง กินเบิดแล้ว กำลังสิเบิดแล้ว เห็นอยู่สองอัน มา มาพี่น้อง มากินนำกัน ผู้ใดนอกกินกับตำบักหุ่ง ตำบักถั่ว ตำบักแตงแล้วบอกยายแหน่เด้อจ้าว่าเฮ็ดอิหยังกินได้แหน่ หอยทอดยายก็เฮ็ดแล้ว แกงหอยยายว่าบ่มักแกงมัน เฮ็ดจั่งใดกิน เฒ่าแล้วสิกินแต่ตำบักหุ่งก็บ่ไหวจ้ะพี่น้อง เผ็ด หน่วยใหญ่อีหลีเด้จ้ะพี่น้อง มาเบิ่งอีหยังพุ้นน่ะ หน่วยใหญ่ๆ คัก หอยใหญ่ หอยใหญ่พี่น้อง มาเบิ่ง มาเบิ่งหอยใหญ่นำยายเด้อ ขอบคุณค่ะ